আল্লাহ রাব্বুল আলামিন নবীর বিবি অক্কলরে ডাক মারের, হে আমার নবী মুহাম্মদর বিবি অল, لستن كأحد من النساء। দুনিয়ার মাঝে অনেক মহিলা আছে, অনরাও মহিলা, কিন্তু অনরা অইন্য অইন্য মহিলার মতো ন। যেত্তে অনরা বেগানা হনো ফুরুষর সাথে প্রয়োজনে হতা হঅন ফরে, অনরা কোকিল সুরে, নরম সুরে, নারীর সুরে অনরা হতা ন হইবেন। কেননা বাহিরে ফুরুষ অক্কল দুই ভাগে ভাগ, মজবুত ইমানদার, দুর্বল ইমানদার। যারা দুর্বল ইমানদার, অনরার নরম কণ্ঠ, নরম হতা ফুনিলে তারার ভিতরর মধ্যে ওয়াসওয়াসা আইত ফারে। তারাত্তে অনরার প্রতি আকর্ষণ অইবার সম্ভাবনা আছে। ওয়াসওয়াসা আইত ফারে, খারাপ ধারণা আইত ফারে। তই হইলে হইয়ুম, হঅন তো ফরিবো। আঁই মহিলা বিধায় দুনিয়ার হাম বেক্কিন কি আঁর লাই বাদ না? আঁই তো হতা হঅন ফরিবো। আঁর ঘরর মাদ্দি ফোয়ার বাপ থাকে যে বিদেশ, কিছু চাষবাস আঁত্তে গরান ফরিবো মানুষ দি, বাজার গরন ফরিবো মানুষ দি, মাইনষর লই হতা হঅন ফরিবো প্রয়োজনে। এহন আঁই আঁর কণ্ঠে হতা হইতাম ন, হইলে হইয়ুম। আল্লাহ হতা একবারে ন হইবার লাই ন হয়। যেই তরিকা, যেই তর্জে হতা হইলে বিপদর সম্মুখীন ইয়ান মানা গইজ্জে দে। তে হইলে হইবে, وقلن قولا معروفا। প্রয়োজনে যদি তোঁয়ারা বেগানা হনো মরদ ফোয়ার লগে হতা হঅন ফরজ অয়, তোঁয়ারা কওলে মারুফ হঅ। কওলে মারুফ মানি শরীয়ত সম্মত হতা হঅ, শরীয়ত সম্মত হতা হঅ, শরীয়ত সম্মত হতা হঅ। তোঁয়ারা তোঁয়ারার মন গড়া হতা ন হইবা, মনে যেইল্লা হঅ এইল্লা ন হইবা। প্রয়োজনে বেগানা মানুষর লই হতা হঅন ফইল্লে শরীয়তরে ফলো গরিয়েরে হতা হঅ। হতা হইতো হইয়ি নাকি মানা গইজ্জে দে? হতা হইবার অনুমতি দি, তবে সেফটি রাখি হইতো হইয়্যে। নিজর নিরাপত্তা রক্ষা গরি হইতো হইয়্যে। এহন কওলাম মারুফা ইবা কি? এটা তো আল্লাহ হইয়্যে দে, তোঁয়ারা প্রয়োজনে হতা হঅন ফইল্লে মহিলা জাতি শরীয়ত সম্মত হতা হঅ। এহন শরীয়ত সম্মত হতা হইলে, শরীয়ত সম্মত হতা দুই রকম। এক রকম অইলদে যেদ্দুর প্রয়োজন এদ্দুর হঅন, আর এক রকম অইলদে যেইল্লা হইলে বিপদ আইবো এইল্লা ন হঅন। মাইন্ড ন গরিবেন, কোরআন শরীফ বুঝাইবার লাই উদাহরণ দিয়েরে আঁই বুঝাই থাকি। কওলাম মারুফা, শরীয়ত সম্মত হতা হইলে। উগ্গুয়া মহিলা অনরার সন্ন্যাসীরহাটর, ইবা এমবিবিএস, এফআরসিএস, বড় ডাক্তরর হাছে বাইচ্চারে দেহাইবার লাই বা নিজে চিকিৎসা গরিবার লাই যন ফরের। ফরে বিরাট। এহন সন্ন্যাসীরহাটত্তুন এক্কান সিএনজি রাইক্কি। সিএনজি আলাত্তে ফুছার লইয়ে দে, "ওয়া ড্রাইভার সাব, আঁই বিরাট পপুলারর সামনে যাইয়ুম যে, যাইবেন না অনে?" "যাইয়ুম।" ইয়ান দরকারি হতা না বেদরকারি হতা? দরকারি। আইচ্ছা। অনে যে যাইবেন, ভাড়া হত? হয় দে ভাড়া টিঁয়া 400 দিবেন যে এরি। অনরা বিদেশি আলা মানুষ। হয় দে ওয়া 400 টিঁয়া অইলে বেশি ন না? টিঁয়া 250 লইয়ো। হয় দে না, 400 তো ন, 250 তো ন, টিঁয়া 300 দিয়ো। ইন দরকারি হতা না বেদরকারি হতা? দরকারি। দরদাম ঠিক গরি যন। 300 টিঁয়ার উঅর ড্রাইভারও রাজি অইয়্যে, যাত্রীও কি অইয়্যে? রাজি অইয়্যে। গাড়িত বইস্যি। আর হতা হঅনর দরকার আছে না? কওলাম মারুফা, শরীয়ত সম্মত হতা। এই মহিলা গজে ডাক্তরর হাছে যার, যেদ্দুর লত হতা হঅনর দরকার, গাড়িত বইবার আগে এদ্দুর লইতে না ন মই? এদ্দুর লত শরীয়তে অনুমতি দিয়ে। গাড়িত বইস্যি যেত্তে নোয়াত ফরে ব্রিজ, লেলাং ব্রিজ। ড্রাইভার সাবত্তে চলে, অনর বাড়ি হডে? হয় দে আঁর বাড়ি তো কাঞ্চনপুর। বিয়া শাদি গইজ্জন না? ইন দরকারি না বেদরকারি? ইন অইলদে কি বেদরকারি হতা। শরীয়তে হঅর দে ইন তুঁই ন হইবে। হইলে কি অইবো? এইল্লা হইতে হইতে হতার শেষদি হইবে যে, লামিবার আগদি তোঁয়াত্তু হতাবার্তা বালা লাইগ্যে, ইবাত্তু বালা লাইগ্যে। এহন অনে হইবেন অথবা ড্রাইভারে হইবো যে, আঁই তো নোয়ারত থাকি, সন্ন্যাসীর আঁড়ত থাকি, অনত্তে মাঝে মাঝে গাড়ি লাই অথবা এই বিদেশি আলার বউ হদ্দে আঁত্তে মাঝে মাঝে গাড়ি লাই, লম্বরগো হনো আছে নি? লম্বর লইয়ুম যে দিনর 1টা বাজে, আস্তে আস্তে মোবাইল গইত্তে গইত্তে রাইতর 1টা ফইয্যন্ত বাজিবো ন বাজিবো? এই 1টা ফইয্যন্ত যে মোবাইলি বেগানা ফোয়ার লগে হতা হঅর, এই হতাগান হইবার সুযোগ হত্তুন আইস্যে? ইসলাম ন মাননর কারণে। কি ন মাননর কারণে? ইসলাম ন মাননর কারণে, কোরআন ন মাননর কারণে। কোরআনে তো 1400 বছর আগে কইয়্যে, গাড়িত বইনর ফইয্যন্ত তোঁয়ার প্রয়োজনীয় হতা হঅ। ইয়ার ফরে বিয়া গইজ্জি না বাড়ি হডে, মোবাইল নম্বর আদান প্রদান, ইয়ান বেকার হতা। খাসারা খাসারা টানে, বেকার বেকাররে টানে। এই মোবাইল আদান প্রদানে অনেক সংসার ভাঙিয়েরে নিজে অপমানিত, পরিবাররে অপমানিত গরের, এলাকার অপমানিত গরের, ঠিক কি না? শরীয়তে হঅর যে প্রয়োজনে হতা হঅ, অপ্রয়োজনে ন হইবে। অপ্রয়োজনীয় বুঝত আইস্যে ন? যেবেনে যাইয়ুম বারা হত কাচ্চিত এদ্দুর প্রয়োজন। পপুলার গেইয়ে লামি যাইবে, ডাক্তর হাঁছে যাইবে। মাঝে দি আর হনো হতা নাই। وقلن قولا معروفا, দ্বিতীয় নম্বর অইলদে কি? প্রয়োজনীয় হতা, শরীয়ত সম্মত হতা অইলদে কি? ফোয়ার বাফ বাড়িত নাই, মানুষ উগ্গা ফুছর লদ্দে, ওয়া বাদ্দা বাড়িত আছো না? বাদ্দা তো বাড়িত, বাদ্দা তো বাড়িত নাই। গাঁডাত আইয়েরে ফুছর লদ্দে বেগানা উগ্গা মানুষে, বাদ্দা বাড়িত আছো না? এহন কওলাম মারুফা হইল্যে ইত্তারে। মানুষ ফুছর লদ্দে ইবা আঁর আত্মীয় ন, বেগানা, ইবা অপরিচিত, ইবারে দেহা দঅন্নান জায়েজ নাই। কিন্তু আঁত্তে ফুছর লর ফোয়ার বাফ বাড়িত আছে না, ঘটনাক্রমে আসলে ফোয়ার বাফ বাড়িত নাই। কিন্তু আঁই এহন কি হইয়ুম, ন হইলে তো ইবা মানুষ ইবা চিল্লিত থাইবো, ইবা হষ্ট ফাইবো। ন হঅন্নান কিন্তু মানবতা ন, হঅন্নান কিন্তু মানবতা, যেহেতু আঁই ঘরত আছি। কিন্তু আঁরে ইসলামে শিক্ষা দিয়ে, এই অবস্থার মধ্যে ফোয়ার বাফ বাড়িত ন থাইলে, বেগানা মানুষ আই ফুছর লইলে হইল্যে হইয়ুম, যেই ইসলামে শিক্ষা দে, যেই ধর্ম শিক্ষা দে, ইবার নাম ইসলাম। যেই নবীর আগমনর এরে হাম্মে মিলাদুন নবী ফাই, এই নবীর নাম মুহাম্মদ। ইবা হদ্দে তুঁই কওলাম মারুফা হঅ। এহন তুঁই ইবারে উত্তর দঅ, হইল্যে উত্তর, শরীয়ত সম্মত উত্তর। উত্তরগান হইল্যে? তো শরীয়ত সম্মত হইল্যে উত্তর। শরীয়ত সম্মত উত্তর অইলদে কি? এমন কর্কশ ভাষা ইবারে উত্তর দিবা, ইবা যাতে গাঁডাত্তুন গেইটত্তুন বাড়িত আইবেল্লাই আগ্রহ ন গরে। এমন উত্তর ন দিবা যেই উত্তরর কারণে বউ ইবার আশা ন থাইলেও বইন ফরে, এইল্যা উত্তর ন দিবা। ইবা হইল্যে আবার? ফুছর লইয়ে দে বাদ্দা বাড়িত আছে না? তইলে আঁই যেঁত্তে বাদ্দার বউ, আঁই ভাবি অইয়ুম যে এরি। ইবা আঁর দিয়রে বুঝের, বুঝা যার না ন যার? ন চিনিলো। এহন আঁই ঘরত্তুন উত্তর দিয়ুম যে ওয়া, বাদ্দা ন থাইলে কি অইবো, আঁরা মরি গেইয়ি নে? তইলে মরি গেইয়ি না হতা ইন ফুনিলে তে যেঁতা, মরা অইলে তে যেঁতি যাইবো গই। যেঁতা অইবো ন অইবো। আইয়ো না, বইয়ো না, চা হঅ না, ফান হঅ না, তোঁ হঅ না। ইন অইলদে বেকার হতা। বদ্দা বাড়িত নাই। ওয়া নাই, নাই, নাই। হডে গিয়ে যে, ওয়া হইন ন ফারি, এত কেনে ফেরবে? ওই যে মায়ের মারিলে, আমরা বেটি তো আর ন দেখি। আর এক্কানা ফুছর লইলে মনে হয় জানাজা দিবো, আল্লাহ তাড়াতাড়ি যাই গই। ইবা অইলদে শরীয়ত সম্মত হতা। ফুলর ন দন, সুযোগ ন দন, আকর্ষণ ন গরন, ইবা অইলদে কি কওলাম মারুফা। যদি গইজ্জুম যায়, অনর এই মধুর হতা ইবা অনরে এক সময় মাঝে অনর মধুর বোতল বাই দিবো। হতা আঁর না আল্লার? হতা আঁর না আল্লার? কওলাম মারুফা। আজিয়া যে চট্টগ্রামত, চট্টগ্রাম বিভাগত আজিয়া সংসার ভাগাভাগি, ডিভোর্স হন, পরকীয়া হন, সবচাইতে বেশি অইয়ে দে কওলাম মারুফা, শরীয়ত সম্মত হতা ন হনর কারণে। এই আয়াত ইবারে যদি আঁরা মানি যাই, অর্ধেক সমস্যা সমাধান অই যাইবো গই। এরপরে আল্লাহ রাব্বুল আলামিন সূরা আহজাবর 33 নম্বর আয়াতর মধ্যে বয়ান ফরমার, وقرن في بيوتكن ولا تبرجن تبرج الجاهلية الأولى. নবী হদ্দে কি, ও আল্লাহ হদ্দে কি, ও আমার নবীর বিবি অল, তোঁয়ারা কিন্তু অইন্য মহিলা অলর ডইল্যা ন। তোঁয়ারা নবীর বিবি, তোঁয়ারা ইমানদার। নবী যেইল্যা দামি, তোঁয়ারাও এইল্যা দামি। দামির দাম নিজে কিন্তু রক্ষা গরন ফরে, তোঁয়ারাও রক্ষা গরিবা। ও মা অক্কলরে হইয়ারে, সমস্ত ইমানদারর মেইফুয়া অক্কলরে আল্লাহ ওয়াজ গরি দি। ও ইমানদারর মেইফুয়া, হিন্দুর মেইফুয়া তুঁই দেখিবা, বৌদ্ধর মেইফুয়া দেখিবা, ত্রিপুরার মেইফুয়া দেখিবা, বাগানর কুলি দেখিবা। তুঁই যদি মনে গরো তারাও মেইফুয়া, আঁইও মেইফুয়া, তারা যেইল্যা চলের আঁইও এইল্যা চইল্লুম, হবে না। কারণ তুঁই এদ্দে তারা এক ন। কারণ তুঁই এমন উগ্গা কলমা ফইজ্জো, যে কলমার কারণে আল্লাহ রব্বুল আলামিন তোঁয়ার দাম আসমান ফইজ্জন্ত তুলি ফেলিয়ে। যে কলমা ফইজ্জো তুঁই, কলমা ইবে তোঁয়ারে কি গরি ফেলিয়ে? আসমান ফইজ্জন্ত তুলি ফেলিয়ে। আসমান ফইজ্জন্ত তুলি ফেলিয়ে। তুঁই সাধারণ ডিগ্রি পাস গইল্যে, সরকারি বড় পোস্ট ফাইলে অইন্য মেইফুয়ার মতো মনে ন গরো। এত বড় কলমা ফরিয়েরে, এরপরও তুঁই হিন্দুর মতো মনে গরো। তোঁয়ার মাথাত মজ আছে না? মনে গরে না? বিমানবালা অক্কল সাধারণ কাপড় পরিধান গরে না? আর্মি যারা মহিলা অক্কল আছে, ইতারা সাধারণ পরিধান গরিবো না? গইত্তো ন তো। যিবার র‍্যাঙ্ক যেদ্দুর, ইবার পোশাক ইবার এদ্দুর ফইজ্জন্ত ইবা গরিবো, গরিবো না গরিবো? দুনিয়ার ডিগ্রির মাধ্যমে যেইল্যা র‍্যাঙ্ক বাড়ি যায়গই, দুনিয়ার মানুষ অক্কল কলমা ফইল্যে ইবার র‍্যাঙ্ক এইল্যা আল্লাহ সর্বোচ্চ গরি দে। সর্বোচ্চ গরি দে। কলমা ইবা এইল্যা দামি। আল্লাহ রব্বুল আলামিন মহিলা অক্কলরে বয়ান গরের, নবীর বিবি অল এবং ইমানদারর মহিলা অক্কল, তোঁয়ারা ঘরত থাকো, ঘরত থাকো। وقرن في بيوتكن ولا تبرجن تبرج الجاهلية الأولى. হঅ হুজুর, ওয়াজ কালাম ফুইনতে মন ন হঅ যে এই কারণে। শুধু আঁরা মেইফুয়া অলরে ঘরত থাইকতে হঅ যে, বাআরে নিলিবার লাই একবারে মানা গরো। আঁরা মহিলা অক্কলরে ঘর ইয়ানরে বন্দিশালা বানাইয়ো। কি শালা? বন্দিশালা। মানে জেলখানা আর কি। জেলখানা। অনরা দেশ দেশান্তর বিমানত গরি ঘুরন নি, আর আঁরারে চুলোর দুয়ারর মাঝে বাঁধি রাখন। ইয়ান না ইসলাম? বউত মেইফুয়া অলে হয় না ন হয়? ইয়ান ইসলামও ন হয়, অনে চুলোর দুয়ারর মাঝে বাঁধা থাকন। ইসলাম যিয়ান ন হয়, ইয়ান আঁরা হুজুর অক্কলে হত্তুন হই? ইসলামে কি হয়? যদি ঘরত বই থাইবাল্লাই ন হয় যে, দেশ দেশান্তর যাইবাল্লাই আঁরে অনুমতি দিয়ে যে, ইসলাম যদি আঁরে ঘরত বাঁধি রাখিবাল্লাই ন হয় যে, বাআরে যাইবার অনুমতি দিয়ে যে, হইল্যা অনুমতি দি? আল্লাহ রব্বুল আলামিন ইয়ান বয়ান গরের। وقرن في بيوتكن ولا تبرجن تبرج الجاهلية الأولى. আল্লাহ হঅ যে মহিলারে, তোঁয়ার ঘর অইলদে কি তোঁয়ার নিরাপদ আশ্রয় কেন্দ্র, বন্দিশালা ন। আশ্রয় কেন্দ্র যে বন্দিশালা কিন্তু এক রকম ন। আশ্রয় কেন্দ্র যে বন্দিশালা কিন্তু এক রকম ন। যেঁত্তে এসি ছাড়ি দে, ঘরর দরজা বেক্কিন বন্ধ গরি দে না ন দে? ইবা কি জেলখানা না আশ্রয় কেন্দ্র? ইবা আশ্রয় কেন্দ্র। জেলখানার মধ্যেও কিন্তু বিয়াল 4টা বাজে দরজা বেক্কিন বন্ধ গরি দে। ইবা আশ্রয় কেন্দ্র ন, ইবা অইলদে কি বন্দিশালা। এসি চলে দে রুমত ঘরর বন্ধ গরন দরজা, জেলখানার দরজা বন্ধ যেমন এক ন। আল্লাহ রব্বুল আলামিন মুসলমান নারী অক্কলরে ঘরত থাইকতো হইয়ে যে ইয়ান যে আর ঘরর মাদ্দি জেলখানা আবদ্ধ গরন কিন্তু এক ন। দুনুয়ান এক ন। বন্দিশালা হিসাবে হইয়ে যে ন, আশ্রয় কেন্দ্র হিসাবে হইয়ে যে, তুঁই ঘরত থাকো। একজন মহিলা বিয়ার আগে বাবার ঘর, বিয়ার পরে স্বামীর ঘর, স্বামী মারা গেলে, লড়ি গেলে, ঘুরি গেলে তার সন্তানর ঘর। মহিলার লাই আশ্রয় কেন্দ্র, নিরাপদ স্থান। মহিলা যেঁত্তে বিবার আগে বাবার ঘরত থাইবো, অনেক এরকম আমানতদারির সাথে থাইবো, নিরাপদর সাথে থাইবো। মহিলা যেত্তে বিয়ার ফরে জামাইর ঘরত থাইবো, অনেক বিফদত্তুন বাঁচিবো। মহিলা যেত্তে জামাই মারা যায়, অথবা লড়ি যায়, অথবা ঘুরি যায়, এই অক্তর মাদ্দে নিজর সন্তানর ঘরত থাকিলে ইবা অনেক দামি অই যায়, অনেক নিরাফদত থাইবো। মহিলা থাকিবার ঘর হওয়া তিন্নান। বিয়ার আগে হার ঘর? বাবার ঘর। বিয়ার ফরে স্বামীর ঘর। স্বামী মারা গেইয়ে অথবা স্বামী লড়ি গেইয়ে, বউ ইবা রাখি আরেগ্গুয়া বিয়া গইজ্জে যে। আঁরা চিটাইঙ্গল ফরিশ্চয় বুঝন না সহজ। আঁরার এডে কিছু নোয়াখালী, কুমিল্লা, হ্যাঁ, এইল্লা লক্ষ্মীপুরত্তুন মানুষ আইয়ে দে কে, আইয়েরে হিঁয়া খুদি ঢুকে, হন্দি? হিঁয়া খুদি। হিঁয়া খুদি ঢুকি, ফইলা হিঁয়া খুগ্গো বিয়া গরে। এডে 2-3 বছর থাকি বাইচ্চা উগ্গো দুয়া অইলে, যেঁত্তে দেখের নাকল জুঁয়ল জামাইর হাঁদত দিবো ফোয়াল্লা, বোয়া বোয়া আর হদিন খাবাইবো। তে আস্তে গরি এত্তুন হাজিরহাট চলি আইয়ে। আইয়েরে হাজিরহাট উগ্গো বিয়া গরে। এডেও কিছুদিন থাকি বছর 2 বছর, যেঁত্তে দেখের যে এডেও আবার নাকল জুঁয়ল হনে দিবো, হাঁদত দিবো ফোয়াল্লা, এতে ওয়া নাজিরহাট চলি আইয়ে। আস্তে আস্তে এইল্লা ঘুরি বিয়া গইত্তে গইত্তে মিরসরাই দি আবার নোয়াখালী যায়গই। মানে নাই হইলেও ইয়ে নাই বিশ্বাস গইত্তো না, কারণ আঁরা মাদ্রাসাত ফোয়া ভর্তি গরিবার সময় ভর্তি তো নাজেম সাবে গরে, কিন্তু খানা ফিরিল্লাই আঁর হাছে আইন ফরে। এহন খানা ফিরি কিল্লা গইত্তাম ও? হঅ যে হুজুর বাপ নাই, তে বাপ হডে? হঅ যে বাপ রাখিয়েরে গেইয়ে গই। মরি গেইয়ে হইলে আঁরাল্লা বেশি সুবিধে। এইল্লা বউত মানুষ আছে এতিম ফোয়াল্লা সাহায্য গরে। কিন্তু রাখি গেইয়ে গই অইলে বিশাল সমস্যা। ইবা এতিমও হইন ন ফারির, ফোয়ার বাপ আছে তো হইন ন ফারির। এইল্লা বউত ফোয়া। তো রাখি গেইয়ে যিবা হন? ওই এন্দি গরলে দিতে আরি। অনুপ্রবেশকারী। ইউন কি? অনুপ্রবেশকারী। এহন তারা হইদ্দি স্বামী মারা গেলে ইবা ফোয়া এতিম। লড়ি গেলে, ঘুরি গেলে মানি, এরি গেলে গই এরি। তে ইবা হডে যাইবো? হঅ যে ইবার সন্তান যদি বড় অই, সন্তানর অধীনস্থ থাইবো। সন্তানর ঘরত থাইবো। ইয়ান নিরাপদ আশ্রয় কেন্দ্র। ইয়ান কি? নিরাপদ আশ্রয় কেন্দ্র। হনো উগ্গো মহিলা বিয়ার আগে বাবার ঘর, বিয়ার ফরে স্বামীর ঘর, স্বামী মারা গেইয়ে সন্তানর ঘর, অথবা স্বামী আছে, স্বামীর ঘরত থাকিয়েরে মারা গেইয়ে, আল্লার নবী হঅ দে তুঁই আল্লার বেশি নৈকট্য লাভকারী, লাভ গরিয়েরে দুনিয়াত্তুন যাইত ফাইল্লে। তুঁই আল্লার বেশি হাছে অই গেইয়ে গই, আল্লার ফিরিয়া বন্দি অই গেইয়ে গই, বান্দি অই গেইয়ে গই। ঘরত থাকিবাল্লাই হইয়ে যে আল্লার নৈকট্য লাভকারী গরিবাল্লাই, ঘরত থাকিবাল্লাই হইয়ে যে দুনিয়ার সমস্ত ফসাদত্তুন নিজরে বাঁচাইবাল্লাই। ইসলাম নারীর শিক্ষার বিরোধী ন। ইসলাম নারীর ব্যবসার বিরোধী ন। ইসলাম নারী এদিক সেদিক যাতায়াতর বিরোধী ন। ইসলাম দুইয়ান শর্ত সাপেক্ষে অনুমতি দিয়ে। ইসলাম নারী শিক্ষার লাই দুইয়ান শর্ত আরোপ গইজ্জে। ইসলাম নারীর ব্যবসার লাই দুইয়ান শর্ত আরোপ গইজ্জে। ইসলাম নারী এদিক সেদিক যাতায়াত গরিবার লাই দুইয়ান শর্ত কি গইজ্জে? আরোপ গইজ্জে। দুইয়ান শর্ত দিয়ে। এই দুই শর্ত রক্ষা গরি নারী যেদ্দুর মনে হয় এদ্দুর ফরিত ফারিবো, যেন্ডে মনে হয় এন্ডে যাইত ফারিবো, হ্যাঁ, যেই ব্যবসা মনে হয় ব্যবসা গরিত ফারিবো। তাহলে ইসলাম নারীর ব্যবসার বিরোধী ন, শিক্ষার বিরোধী ন, নারীর যাতায়াতর বিরোধী ইসলাম ন। দুইয়ান শর্ত দিয়ে দে। এক্কান শর্ত অইলদে কি তুঁই নিজে বাঁচো, আর এক্কান শর্ত অইলদে এলাকার যুবক অক্কলরে বাঁচো। সুবহানাল্লাহ হন না। এক্কান অইলদে কি, তুঁই নারী, তোঁয়ারে আঁই বানাইতে লোভনীয় বানাই, আকর্ষণীয় বানাই। তুঁই চলাফিরা গরিবার সময় আকর্ষণ অইবো তোঁয়ার, তুঁই নিজে রক্ষা কেনে গরিবা, ইয়ান রক্ষা গরি চলো, এবং যুব সমাজর চরিত্র কেনে নষ্ট ন অইবো, ইয়ান তুঁই চিন্তা গরো। এই দুনুয়ান জিনিস কি খারাপ নাকি ভালা? তুঁই নিজে নিজে বাঁচো এবং জাতিরেও বাঁচো। ইসলাম এই দুই জিনিসরে সামনে রাখিয়েরে একজন নারী যেদ্দুর শিক্ষা অর্জন গইত্তো মনে হয় গরিত ফারিবো, যেইল্লা ব্যবসা মনে হয় গরিত ফারিবো, যেডে মনে হয় এডে যাইত ফারিবো। নিজে বাঁচন, জাতিরে বাঁচন। আঁরার দেশত আঁরা যেইল্লা ওয়ার্কার, হাজর মানুষ এরি, সেফটি ছাড়া, নিজে বাঁচন ছাড়া যাইগই, বিদেশত এইল্লা যাইত ফারে না? বিদেশত এইল্লা হাম গরিত ফারে না? তুঁই আরেকজনর হাম গরিবা যে হাছা, বাঁচাইবা যে হাছা, আগে নিজে বাঁচো। তুঁই নিজের সেফটি নিজে গ্রহণ গরিয়েরে আরেকজনর লাভ গরো। আর নয়তো তুঁইও শেষ, তোঁয়ার মালিকও শেষ। তোঁয়ার নিজর জীবন যাইবো, মালিকর ফইসা যাইবো। তোঁয়ার ব্যবসাও শেষ, মালিকর ব্যবসাও শেষ, তোঁয়ার ফরিবারও শেষ, মালিকর ফরিবারও শেষ। এ হতাল্লা ইসলাম হঅ যে নারীরে দুইয়ান জিনিস সামনে রাখো, এক্কান তুঁই নিজে বাঁচো আর এক্কান জাতিরে বাঁচো। দুনোজন বাঁচিয়েরে সামনে মিক্কা চলো। ইয়ান খারাপ হইয়্যি না ভালা হইয়্যি? ولا تبرجن تبرج الجاهلية الأولى. এই নারী, ঘরর মাদ্দে থাকো, ঘর অইলদে তোঁয়ার নিরাপদ আশ্রয় কেন্দ্র, তোঁয়ার নিরাপদ স্থল। বিয়ার আগে বাবার ঘর, বিয়ার ফরে স্বামীর ঘর। স্বামী যদি মারা যায়, তাহলে তোঁয়ার সন্তানর ঘর। এরফরও যদি তোঁয়াত্তে হনো মিক্কা বাইর অন ফরে, স্বামী বিদেশ থাকে, ব্যাংকত টিঁয়া ফাটাইয়্যে, তোঁয়ার নামে একাউন্ট, তোঁয়াত্তে তুলন ফরের, এরকম একাউন্টর সমস্যা অইয়্যে, তোঁয়াত্তে ব্যাংকত যন ফরের, ডাক্তরর হাছে তুঁই যন ফরের অথবা সন্তানরে নন ফরের, বাফর বাড়িত যন ফরের, বাফর বাড়িত্তুন আইয়ন ফরের, বইনর বাড়িত যন ফরের, নানার বাড়িত যন ফরের, এহন তোঁয়াত্তে হনো প্রয়োজনে বাইর অন ফরের, তুঁই কেন গরিবা? ও নারী, শিক্ষা গ্রহণ গরিবাল্লাই ঘরত সম্ভব ন, শিক্ষা প্রতিষ্ঠানত যন ফরের, তুঁই এহন কেনে বাইর অইবা? আল্লাহ হঅর দে কি, ولا تبرجن تبرج الجاهلية الأولى, বর্বরতার যুগর মানুষর মতো, মহিলার মতো তুঁই বাইর ন অইবা। বাইর অইবা, তবে বর্বরতার যুগর মহিলার মতো বাইর ন অইবা। বর্বরতার যুগর মহিলা হইলে বাইর অইতো, নিজর সেফটিও ন আছিল, জনগণর সেফটিও ন আছিল। নিজেও ধ্বংস অইয়্যে, ধর্ষিত অইয়্যে, নির্যাতিত অইয়্যে, জাতিরেও নষ্ট গরি দিয়্যে। তুঁই এইল্লা ন অইবা। কারণ তুঁই উগ্গুয়া কলমা ফইজ্জো, তুঁই উগ্গুয়া নবীর উম্মত, উগ্গুয়া নবীর তত্ত্বাবধানে, হ্যাঁ, তোঁয়ারারে উগ্গুয়া মডেল দিয়া গিয়ে। আল্লাহর রসুলর তত্ত্বাবধানে কি? উগ্গুয়া সাহাবার মহিলার জামাত আর উগ্গুয়া ফুরুষর জামাত দুনিয়ার মাদ্দে রাহি গিয়ে। কিয়ামত ফইজ্জন্ত যত মুমেন মুমেনা আইবো, ইতারা বেক্কুনল্লাই সাহাবায়ে কেরাম মডেল। সাহাবায়ে কেরাম, أصحابي كالنجوم بأيهم اقتديتم اهتديتم. নবী হঅর দে উম্মত লে, আমার সাহাবী A to Z নারী ফুরুষ বেক্কুন আসমানর তারার মতো। কির মতো? আসমানর তারার মতো। তারার মতো মানে কি? নবী হঅর দে আসমানর যত তারা আছে, বেক্কুনর মাদ্দে বেশ আর হম যেইল্লা আলো আছে। কিছু তারার মাদ্দে আলো বেশ, কিছু তারার মাদ্দে আলো হম। কিন্তু আলো ছাড়া হনো কি নাই? তারা নাই। নবী হঅর দে আমার সাহাবা যা আছে, 1.25 লক্ষ সাহাবা, ইন বেক্কুন আসমানর তারার মতো, সমস্ত সাহাবী বেক্কুনত্তে হেদায়েতর আলো আছে। বেক্কুনত্তে কি আছে? হেদায়েতর আলো আছে। بأيهم اقتديتم اهتديتم. তুঁই যদি মনে গরো আঁই হেদায়েত ফাইবাল্লাই উগ্গুয়া সাহাবীরে মডেল বানাইয়্যুম, আঁই রাহনুমা বানাইয়্যুম, ইবার আদর্শ আঁই চইল্লুম। নবী হঅর দে আমার উম্মত লে, আমার যে সাহাবীর আদর্শ লইবা লও না কেন, তুঁই জন্নত ফাইবা। কারণ আমার সমস্ত সাহাবীত্তে জন্নতত যাইবার মতো এরকম আলো আছে। তাহলে নবী 23 বছর নবুয়তি জিন্দেগিত কিয়ামত ফইজ্জন্ত আনেওয়ালা উম্মতল্লাই উগ্গুয়া মডেলিং রাখি গিয়ে। ইবা হন? সাহাবায়ে কেরাম। ইবা হন? সাহাবায়ে কেরাম। সাহাবায়ে কেরাম দুনিয়া ন গরে না? গইজ্জে ন গরে? নাকি বেক্কুন মসজিদত বই আল্লাহ আল্লাহ গইজ্জে, আসমানত্তুন হানা আইস্যে দে? না, বেক্কুন গইজ্জে তো। তে আঁর তো বেক্কুন গরন ফরিবো। তা হইলে গইজ্জুম, যেইল্লা সাহাবায়ে কেরামে গইজ্জে। تبرج الجاهلية الأولى। প্রথম বর্বরতার যুগ আল্লাহ হঅর দে। প্রথম বর্বরতার যুগ ইয়ান হন্নান? মুফাসসিরিনে কেরাম অক্কলে ব্যাখ্যা গরের। যেহেতু তফসির কোরআন মাহফিল দি, কারণ তফসির গরনর দরকার তো। হঅর দে প্রথম বর্বরতার যুগ ইয়ান মুফাসসিরিনে কেরাম অক্কলে বিভিন্ন মত প্রকাশ গইজ্জে। কেউ হঅর দে ইয়ান অইলদে কি, আঁরার নবীত্তুন লই ঈসা আলাইহিস সালাম ফইজ্জন্ত যুগ ইয়ান। ঈসা আলাইহিস সালামরত্তুন লই আঁরার নবী ফইজ্জন্ত এই 570 বছর ইয়ানরে কি হঅর? বর্বরতার যুগ, জাহিলিয়তে উলা হঅর। আর কেউ হঅর যে না, হযরত দাউদ এবং সুলাইমান আলাইহিস সালামর সময় ইয়ানরে কি হঅর? বর্বরতার যুগ হঅর, অজ্ঞতার যুগ হঅর, অমাইনষু যুগ হঅর। ইয়ানর মাঝে ইতারা অমাইনষুত্তে কি যে? আগে হইলাম হতার আলোচনা শুরু দি। বর্বরতার যুগ মানে কি? মানবতাহীন যুগ, অমাইনষুর যুগ। দাউদ আলাইহিস সালাম এদ্দে সুলাইমান আলাইহিস সালাতু ওয়াস সালামর যুগ ইয়ানরে আল্লাহ জাহিলিয়তে উলা হই, প্রথম অজ্ঞতার যুগ হই, কি হারন? তারা কি হাম গইজ্জে যে অজ্ঞতার যুগ অইবার লাই? অনে যদি হনিকারে হইন যাই, হঠাৎ, ওরে তুই আঁর লগে অমাইনষিত্তে ন গরিস। তে হুজুর ন লইবো না, ওরে আঁই কি অমাইনষিত্তে গিলাম যে, ন হইবো? আঁই তোর লগে অইলে কি হাম গইল্লাম, যিয়ান তুই আঁরে অমানুষ ডাহন ফরে? ইয়ো আল্লাহ যে দাউদ আলাইহিস সালাম, সুলাইমান আলাইহিস সালামর যুগর মাইনষরে অমানুষ হইয়্যে। আল্লাহত্তে ফুছন ন লইয়্যুম না, আল্লাহ কিল্লাই হইলেন? তে মুফাসসিরিনে কেরাম অক্কলে কিল্লাই হইয়্যে? হযরত দাউদ আলাইহিস সালামর জমানাত, সুলাইমান আলাইহিস সালামর জমানাত মহিলা অক্কলে কমিজ ফিনতো। কি? কুত্তা আরি। কুত্তা ফিনতো যে হাছা, কুত্তা খুঁড়ত্তুন লইয়েরে যেদ্দুর লাম্বা আছে, এদ্দুর লেজ হাডা আছিল। আঁরার হাডা কুত্তার ডইল্যা। তই যাইবার সময় রাস্তা দি বাতাসে ইনরে, হ্যাঁ, দোয়াদারি নাজিয়ার গইত্তো, মানুষ অক্কলে, মহিলা অক্কলে রানি চাইতো, আর চাইলে টিস্কেরি মাইরতো। মহিলা অক্কলে রান দেহন, ইয়েন মাইনষর হাম না অমাইনষর হাম? আল্লাহ হঅর যে অমাইনষর হাম। ইয়েন শিক্ষিতর হাম না অশিক্ষিতর হাম? অশিক্ষিতর হাম। ইয়েন মুরুক্কুর হাম, ইয়েন বর্বরতার হাম। আর দুর্ভাগ্যবশত বর্তমান আঁরা মুসলিম ফরিবারত আঁরা ইউরোপীয় মডেল অক্কলরে দেখিয়েরে আঁরা ইতারার মতো কালচার লইবাল্লাই চাইর। ইতারা হইল্যা গরে, ইউরোপ আমেরিকার মাদ্দে মরদফুয়া অক্কলে জিন্সির ফুরা লাম্বা প্যান্ট ফিঁদে, মেইফুয়া অক্কলে হাফ প্যান্ট ফিঁদে। ইবা হইল্যা অই রাতিয়া ভাত হাইয়েরে যেঁত্তে হরিবো, ঘুমর রুমত যাইবো গই, ঘুম যাইবো গই। তে নতুন বউ হরি গাইড গরের। ও বউ, আইবার সময় এক্কানা ডেকচিগুন বেক্কুন ঘুরি আইস। শাগর ডেকচি, আলুর ডেকচি, গোস্তর ডেকচি, মাছর ডেকচি ন আছে না? আঁরার দেশর মাদ্দে বিয়েলে ভাত হাই যাইবার সময় ইয়ানা আলমারি বাইর অইয়্যে। এক সমত আছিল নাকি আলমারি? মোচা আছিল দে না? ঠিক ন? তই এহন এডে তো আবাইয়ে চোরা আছে বিলাইয়ে। ইতে তো মাছ আছে, গোস্ত তোয়ার যে ফজর লত। ইতারাল্লাই ন ফারের যে হরি বউল্লাই। যেত্তে হরি বউ ঘুম যাইবো, ইতে আল্লাহ দিলে ফাতিয়া ইয়াজুম ন দিবো না রে। তই হেতাল্লাই বউ হঅর দে কি? ডেকচিগুন এক্কানা সেফটি গরি, সেফ গরি রাখি আইস। তই আঁরার দেশত আঁরা দেইখতাম যেত্তে ওই বরন অইবারে উদ গরি দিতো। ইক্কেতুন কেন? এডের উদ্দি ফিরা এক্কান দিতো, ফিরার উদ্দি উতো উগ্গো দিতো, দিতো ন দিতো? ইয়ার ফুয়া অক্কলে আশা গরি ইয়ান বুঝিতে হষ্ট অইবো। যারা 15-20 বছর যিতারা বুঝিতে হষ্ট অইবো। এহন বউ তো নতুন বউ হুদা, হ্যাঁ, আইজো তিতে মিডে বেশি কিছু ন দেখে, ন হায়। তো হরি হই, হ্যাঁ, এরকম বরন উদ গরি, ইয়ার ফরে ফিরে দি, ইয়ার ফরে উতো দিবার লাই। বউ কেন গইজ্জে, শাগর ডেকচি যিবা আছে, এর মাঝে ফিরে দুইয়ান দি, হ্যাঁ, উতো দি একবারে ভালা গরি ঢাইক্কে। গোস্ত এদ্দে মাছর ডেকচি, ইন ন ঢাকে ও। হরির হতা মাইন্যি তো। এহন ফজরর যেত্তে হরি আগে উডিয়েরে দেখের, চুরো ঘরত গিয়ে দেখের, জাল্লা দিলে ফাতিয়া আজদুম অই গিয়ে গই। মাছও শেষ, গোস্তও কি? শেষ। মাছ হাইয়্যে যে বিলাই, দরজা যেত্তে খোলা ফাইয়্যে, গোস্ত হাইয়্যে যে কুত্তো। দুনোজন খুব দোয়া ন গইজ্জে না? ইল্লে বউ আরো দক, ইল্লে বউ আরো দক, ইল্লে বউ আরো দক। সব সময়, হ্যাঁ, শাগর ডেকচি ঢাকি রাহক, মাছ গোস্ত আঁরাল্লাই ফিরি গরি যক। ঠিক না, ঠিক না? ইয়ান বেকুফে গইজ্জে না চালাকি গইজ্জে দে? ভালা গইজ্জে না হারাফ গইজ্জে বউ? হারাফ গইজ্জে। কিয়া? আসল মাছ গোস্তর না সেফটি বেশ দন আছিল। বিলাই এদ্দে কুত্তো তো ইনর প্রতি আকর্ষণ। শাক উদ্দে রাখিলেও তো হাইতো ন। ইয়ান যেইল্লে বেকুফে ইউরোপ আমেরিকার মহিলা অক্কল, ফুরুষ অক্কল, তারার কালচার, ফুরুষ অক্কলে ফুরো প্যান্ট ফিঁদে, মহিলা অক্কলে হাফ প্যান্ট ফিঁদে, তারার গান অইল্লে বেকুফে, ঠিক কিনা? তারা গরর দে বেকুফে, আর আঁরা চালাক্কুন এহন আস্তে আস্তে তারার কালচার গরত আনিয়েরে নিজেরা বেকুফ অই যাইতো চার। আর এক্কান দেইক্কন না অনরা, এহন হাফ প্যান্ট ফিঁদা শুরু গইজ্জে মরদ ফোয়ালে। কি ফিঁদে যে? Half pant. কিয়া? ওই শঅরত্তুন সাবর ফোয়াল আইস্যে দে। মাঝে মইধ্যে এত্তে সাব গুদু আছিল দি গোড়া বাড়ি মিলি, এলাকা মিলি। ইতারা আইয়েরে, হাফ প্যান্ট ফিন্দিয়েরে, এডে ঘুরের। ইতারা তো ফিন্দি যে বাঁররে হাইকোর্ট দেখাইবার লাই, মানে আঁরা সাবর ফোয়া। এহন আঁরা দেশর মধ্যেও কিছু মানুষ বিদেশ যায় বা দেশত থাকি ফইসা হামাই, এহন ইতারাও কি ফেনা শুরু গইজ্জে। তো আঁই হই যে ওডো, তুইও গাধা, তোর বাবাও গাধা, তোর দাদা অইলে আছিল মাল্লার। হাফ প্যান্ট ফিন্দিলে যদি এডে সাবর ফোয়া অই যায়, আঁরার বাগান অক্কলর মধ্যে কুলি অক্কল তো আরো 50 বছর আগত্তুন হাফ প্যান্ট ফিন্দেছে। ঠিক না ঠিক ন? তইলে এক লম্বর সাব তো ইতারা। ইন বেক্কুন যে কি? ও আঁরার বিভিন্ন কালচার আঁরা আনিবার লাই, ও ন বুঝিয়েরে জাতি দিশাহারা অই গেইয়ে। দিশাহারা অই গেইয়ে। আল্লাহু রাব্বুল আলামিন মুসলিম নারী অক্কল, মুসলিম জাতি অক্কলরে এত দামি বানাই, পৃথিবীর সমস্ত জাতিত্তুন বড়। মুসলিম জাতি যেইল্লে বড়, মুসলিম জাতির নারী অক্কল এইল্লে বড়। আল্লাহ হঅর যে, ও ইমানদারর নারী অল, তোঁয়ারা যদি এরে ঘরত থাকো নিরাপদ, বিবাহর আগে বাবার ঘর, বিবাহর পরে স্বামীর ঘর, স্বামী মারা গেলে, স্বামী এরকম লড়ি গেলে, ঘুরি গেলে তোমার সন্তানর ঘর, ঘরত থাকন্নান নিরাপদ। এরপরও যদি দুনিয়াবি হনো কারণে তুঁই ঘরত্তুন বাইর অন ফরের, ইস্কুলত যন ফরের, মাদ্রাসাত যন ফরের, ডাক্তরর কাছে যন ফরের, ব্যাংকত তুঁই যন ফরের, ও বাবার বাড়ি, নানার বাড়ি, শাশুর বাড়ি তুঁই যন ফরের, যাইবা তবে কিন্তু বর্বরতার যুগর মতো ন বাইর অইবা। বর্বরতার যুগ হন্নান? হঅ যে কি আমার নবী আইবার আগদি ঈসা আলাইহিস সালাতু ওয়াস সালামত্তুন লইয়েরে 570 বছর ইন অইলদে বর্বরতার যুগ, অথবা হযরত দাউদ এদ্দে সুলাইমান আলাইহিস সালাতু ওয়াস সালামর যুগ ইয়ান অইলদে কি বর্বরতার যুগ। ইয়ানরে বর্বরতার যুগ কিল্লা হঅর? এই যুগর মাদ্দে মহিলা অক্কলে কুত্তা ঘরত দিতো যে, ফারা কুত্তা, আঁডিবার সময় রান দেহা যাইতো, রান দেহা যইন্যা মানুষ ইন বালা ন, ইন অইলদে কি অজ্ঞ, ইন অইলদে কি অমানুষ। ও আমার নবী, অনে অনর বিবি এবং সমস্ত মুমেনর মেয়েফোয়া অক্কলরে হই দন, তারা কলমা ফড়ি মানুষ অইয়ে যাতে তারা অমানুষ ন অয়। অনে তারারে মানুষ বানাইয়ুন, অমানুষর টালত অনরে ফাটাই, অনে রক্ত দি, ঘাম দি, শ্রম দিয়েরে মানুষ বানাইয়ুন, কিয়ামত পর্যন্ত যারা অনরে মানিবো, মহব্বত গরিবো, তারা যাতে এরকম সতত দেখাই দেখাইয়েরে অমানুষ ন অয়। 3 লম্বর অইলদে কি, হযরত ইদ্রিস আলাইহিস সালাম এদ্দে নূহ আলাইহিস সালাতু ওয়াস সালামর মাঝখানে সময় ইয়ানরে বর্বরতার যুগ হঅর। হন্না? হযরত ইদ্রিস এবং হযরত নূহ আলাইহিস সালাতু ওয়াস সালামর সময় ইয়ানরে জাহিলিয়তে উলা হঅর। ইয়ানরে কিল্লা জাহিলিয়তে উলা হঅর? এই সময়গনর মধ্যে মানুষ দুই ভাগে ভাগ, কিছু গেরামত থাইকতো, কিছু ফাআরত থাইকতো। যেমন আঁরার দেশতে আঁরা কিছু গেরামত থাকি, কিছু ফাআরত আছি। ফাআরি অক্কল ফাআরি হইজ্জে না, ফাআরত থাকে যে। তই ফাআরর মাঝে মরদ ফোয়া সুন্দর, মেয়ে ফোয়া গুরা অইলেও সুন্দর, নাক চেপ্টা, হ্যাঁ, বিশ্রী। গেরামর মাঝে মরদ ফোয়া অক্কল অসুন্দর, মেয়ে ফোয়া অক্কল সুন্দর। হন জমানাত? হযরত ইদ্রিস এদ্দে নূহ আলাইহিস সালাতু ওয়াস সালামর মাঝখানে সময় ইয়ানত। এহন শয়তানত্তে শয়তানি আইস্যে মাথাত, হাত্তে? মিস্টার ইবলিসত্তে। আইয়েরে ইতে উগ্গুয়া ইয়ং ফোয়া ছন্না লইয়ে। যাইয়েরে এক জমিদাররে হঅর যে, হোয়া, আঁই অনর এডে ফিরি হাম গইত্তাম চাই। কি হাম? ফিরি হাম। আঁরার দেশত এইল্লে চাঁদ বানর সদর হট্টা আছে তো। বিভিন্ন মাদ্রাসাত্তুন যাই চলি আইয়ে যে। হ্যাঁ। যদি হঅ যে আঁই ওবা তোঁয়ার হাম গইত্তাম চাই। বুঝস দিতে দাইরে আইস্যি কয়েকদিন মনা খাটাইত ফারিবো। হতাল্লাই হাম গরাইলো ডাঁর চিল্লা আছে না নাই? তো এহন যেত্তে জমিদাররে হইয়ে আঁই ফিরি হাম গইত্তাম চাইর। হ্যাঁ, মনা তো ওবা বিষ ফাইলো হাজিল্লে আঁরা। হঅ যাইতে তা হঅ না। আসলে তো ইতে মিস্টার ইবলিস, ইতের মনত আরেক্কান আছে। জাতি ধ্বংস গরিবার মাথাত চক্রান্ত লই আইস্যে দে। এহন যেত্তে চৌধুরীর, জমিদারর কি অইয়ে, কর্মচারী অইয়ে, রাখাল অইয়ে, ইতে উগ্গুয়া বাঁশি বানাইয়ে, কি বানাইয়ে যে? বাঁশি। বাঁশি ইবার এন উগ্গুয়া কণ্ঠ ইতে দের যে, হ্যাঁ, এহন ফোয়াছা যারা আছে, বাড়ি ঘরে থাকি ন ফারে, হামত থাকি ন ফারে, বাঁশি ইবার আওয়াজে চলি আইন ফরে। এহন জমিদার এইল্লা আরো ন আছে না, মানুষ দেইক্যে যে ইতারা বেক্কুনর মাথা খারাপ অই গিয়ে, হঅ যে কিরে অইলো? ইতার ফোয়া মানে হাম্মুয়া ফোয়া উগ্গা বাঁশির টান দিলে আঁরা ঘরর মইধ্যে ফোয়া ছাড়া আইত ন ফারি। যেত্তে মনে হয় এত্তে দে, সকাল বিকেল। হঅ যে ইতে কেনগরি বুঝল। এহন বড়ুক বইস্যি। বড়ুক বইয়েরে হঅ যে ফোয়াছা, তো ফোয়াছা, ইতারা তো বাঁশি বাজাইবো। তবে হামর টামর ন দিয়েরে এক্কান টাইম ঠিক গরি দঅ। ফিক্স এক্কান কি গরি দঅ? এহন এক্কান টাইম ঠিক গরি দি। হাজ কাম শেষ অইলে ধরন, এই সময় মাঝে তুই বাঁশি বাজাবি, এডে এক্কান আড্ডা দঅক। ফোয়া মানুষ হত কিছু গরে। এহন আড্ডা শুরু অই গিয়ে। ইতে সাহায্য তো ইবলিশে অনুমতি আনলন মুরব্বি অলত্তুন। ঠিক না, ঠিক না? হ্যাঁ? আঁরাও হত্তাইল্লা আছি তো। ফোয়াছা বিয়ের সময় প্যাকেজ অনুষ্ঠান গরিবো, ঘরর বুড়ো হঅ যে, আঁই যাইগই, তোরা মনে যেইল্লা হইল্লা গোস্সা গরিয়েরে। বালুশর যে হম্বল এক্কান লই মোছা অই যাগই। নাতি অক্কল আঁসে, হঅ যে দাদারে ইয়ান চাই যাই না, গোস্সা গরি যগগই। ঠিক না, ঠিক ন? অনর ঘরত, অনর উনানত প্যাকেজ অনুষ্ঠান দিবো, আর অনে বালুশ লইয়েরে আরেক ঘরত যাইবেন গই, মোছা অই চলি আইবেন, ইয়ান উম্মতে মুহাম্মদিয়ার হাম ন। ইয়ান ইবলিসর হাম। তো উম্মতে মুহাম্মদিয়ার হাম কি? টাক্কল জালতি এটা হন। আঁর জাগাত, আঁর উডানত, হ্যাঁ, আঁই থাকা অবস্থাত প্যাকেজ অনুষ্ঠান, মাই এমসি চলতো নু। ইয়ান ইমানদারর হাম। ইয়ান কির হাম? ইমানদারর হাম। বাড়ি ছাড়ি যন গই গাট্টি লই, ইয়ান হার হাম? ইবলিসর হাম। এহন যেত্তে বাঁশি বাজার ওয়া, মরত ফোয়া আইর আস্তে আস্তে, এডে আস্তে আস্তে, আস্তে আস্তে, হ্যাঁ, বয়ফ্রেন্ড যেত্তে আইর, গার্লফ্রেন্ড অক্কল লই আইর আস্তে আস্তে। বয়ফ্রেন্ড অক্কল যেত্তে আইর, হারে লই আইর? গার্লফ্রেন্ড। মরত ফোয়া যেত্তে আস্তে আস্তে মেয়ে ফোয়া লই আইর। এহন ফারর উগ্গা মরত ফোয়া আতিক্কা একদিন অনুষ্ঠানত অংশগ্রহণ গইজ্জে। দেখে যে এন্ডে মাশাআল্লাহ মেয়ে ফোয়া মরত ফোয়া বউত জক চলের। তে যাইয়েরে ফারত হবর হই। আরেক অনুষ্ঠানর মধ্যে ইতারারে সহ লই আইস্যে। এহন ফারগো মেয়ে ফোয়া মরত ফোয়া, গেরামর মেয়ে ফোয়া মরত ফোয়া বেক্কুন এক্কানত অইয়্যে। ফারর মরত ফোয়া সুন্দর, গেরামর মেয়ে ফোয়া সুন্দর। হ্যাঁ, সুন্দর তো, একজন আরেকজন আকর্ষণ অয়। আস্তে আস্তে ফারগো মরত ফোয়ার লই দেশীয় মেয়ে ফোয়ার লগে সম্পর্ক অই গিয়ে। এডে এহন হোটেল গইজ্জে, এহন জেনা বেবিচারর আড্ডাহানা অইয়্যে। শতানে চাইয়ে যে তো ইয়েন। শতানে চাইয়ে যে কি? ইয়েন। এই সময় ইয়ানরে আল্লাহ হঅর দে জাহিলিয়তে উলা। জেনা বেবিচারর হোটেল খুলন, ইয়ান মানবতার হাম ন, ইয়ান হার হাম? অমাইনষর হাম। ইয়ান হার হাম? অমাইনষর হাম। আঁরার দেশর মাঝেও কিছু ইউরোপীয় কালচার, হ্যাঁ, আরে প্রতিষ্ঠিত গরিবার লাই মদর বারর লাইসেন্স দি, গানর লাইসেন্স দি, হোটেল গরিবার ব্যবস্থা গরি দি, ইতারা ইয়ানরে উন্নতি হঅর, ইয়ান উন্নতর হাম ন, ইয়ান অমাইনষর হাম। ইয়ান হার হাম? অমাইনষর হাম। وقرن في بيوتكن ولا تبرجن تبرج الجاهلية الأولى. আল্লাহ হঅর দে, এ ইমানদারর মহিলা অল, তোঁয়ারা অইন্য জাতির মহিলার মতো ন, তোঁয়ারার অনেক দাম, তোঁয়ারা ঘরত থাকন্নান নিরাপদ। যদি হনো প্রয়োজনে ঘরত্তুন বাইর অন ফরে যায়, তোঁয়ারা জাহিলিয়তে উলা, ফথম বর্বরতার যুগর মানুষর ডইল্যা তোঁয়ারা বাইর ন অইবা। ফথম বর্বরতার যুগ কইলাম যে নবীর আগত্তুন, ঈসা আলাইহিস সালাতু ওয়াস সালামর ফরত্তুন এই সময় ইয়ান 500 অথবা 570 বছর ইয়ান, অথবা হযরত এরকম দাউদ এদ্দে সুলাইমান আলাইহিস সালাতু ওয়াস সালামর সময় ইয়ান, অথবা হযরত ইদ্রিস এদ্দে নূহ আলাইহিস সালাতু ওয়াস সালামর মধ্যবর্তী সময় ইয়ানরে জাহিলিয়তে উলা হঅর। জাহিলিয়তে উলার মাঝে পর্যালোচনা গইল্লে দেখা যার, মহিলা অক্কল ঘরত্তুন বাইর অইতো, বাইর অইবার সময় নিজরও সেফটি ন আছিল, জাতিরও সেফটি ন আছিল, নিজেও ধ্বংস অইয়্যে, জাতিরেও ধ্বংস গইজ্জে। আল্লাহ হঅর দে প্রয়োজনে বাইর অইবা, নিজর নিরাপত্তা আগে গ্রহণ গরো এবং তুঁই তোঁয়ার জাতিরে বাঁচো, জাতিরে বাঁচো। যেই সমাজর যুবক নষ্ট অই যায়, সমাজ ইয়ান কিন্তু মুসলমান শান্তি আশা গরি ন ফারে। যত এরকম আকাম কুকাম গরিবো, বদমাশি গরিবো, খারাপি গরিবো, চুরি ডাকাতি গরিবো, গুরা ফোয়া গইত্তুনু, বুড়া মাইনষে গইত্তুনু যুবক অক্কল গরিবো। এই হতাল্লা ইসলামর সমস্ত বিধানর মাঝে যুবক অক্কলরে প্রাধান্য দি, যুবক চরিত্র নষ্ট যেন ন অয়, ইয়ানরে আগে দি। এ হতাল্লা ইসলামে হঅর দে, কোরআনে হঅর, নবী হঅর দে কি, ও মহিলা, ঘরত্তুন বাইর অইবার সময় নিজে যাতে নষ্ট ন অ, নিজে যাতে লাঞ্ছিত বঞ্চিত ন অ, সমাজর যুবক যাতে নষ্ট ন অয়, এই দুনুয়া জিনিস সামনে রাখি তুঁই বাইর অ, প্রয়োজনে, যিয়ান প্রয়োজনীয় তুঁই সমাধান গরো। খারাপ হই না ভালা হই দে? ভালা হই। ভালা হই। যতদিন ফইয্যন্ত ইয়ানরে ভালা মনে গইজ্জুম এবং বাস্তবে আমল গইজ্জুম, ততদিন ফইয্যন্ত জাতি নিরাপদ থাইবো, মহিলা অক্কল ধর্ষিত আর লাঞ্ছিত বঞ্চিত অইতো ন। আর যতদিন ফইয্যন্ত ইয়ানরে হারাফ মনে গইজ্জুম, তহন আঁরার ধ্বংস অনিবার্য। ধ্বংস অনিবার্য। এহন দুই জাহিলিয়তে উলার হযরত দাউদ এদ্দে সুলাইমান আলাইহিস সালামর ইয়ানরে কিল্লা হই বুঝিলেন। হযরত ইদ্রিস এদ্দে নূহ আলাইহিস সালামর মাঝখানে ইয়ানরে কিল্লা হই বুঝিলেন। আঁরার নবীর আগর ইয়ানরে কিল্লা হই? আঁরার নবীর আগর মহিলা অক্কলত্তে তিন প্রকারর পোশাক আছিল। ক প্রকারর? তিন প্রকারর পোশাক। যে তিন প্রকারর পোশাক ফরিয়েরেও কি উলঙ্গ। আল্লাহর নবী হাদিস শরীফর মধ্যে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: صنفان من أهل النار لم أرهما، قوم معهم سياط كأذناب البقر يضربون بها الناس، ونساء كاسيات عاريات مميلات مائلات رؤوسهن كأسنمة البخت المائلة، لا يدخلن الجنة ولا يجدن ريحها، وإن ريحها لتوجد من مسيرة كذا وكذا. আল্লাহর নবী আজিয়াত্তুন 1450 বছর আগে উম্মতরে বয়ান গরি গেইয়ে, ও আমার উম্মত, صنفان من أهل النار, আমার উম্মতর দুই কিসিমর মানুষ আছে যে তারা জাহান্নামী। তারা কি? তারা জাহান্নামী। صنفان, দুই প্রকারর মানুষ জাহান্নামী। لم أرهما, ওই দুই প্রকারর মানুষ আঁই ন দেখি, তার মানে আঁর সাহাবীর মাঝে এই দুই প্রকারর মানুষ নাই। সাহাবায়ে কেরামর মাঝে এই দুই প্রকারর মানুষ ন আছিল দে, নবী হঅ যে, এইল্লা মানুষ আঁই ন দেখি। দুই প্রকারর মানুষ জাহান্নামী, কিন্তু আঁই নবী এই দুই প্রকারর এক প্রকারও ন দেখি। তাহলে বুঝা যায় সাহাবায়ে কেরামর মধ্যে এইল্লা দোষী মানুষ ইন ন আছিল। لم أرهما, এক নম্বর যে قوم معهم سياط كأذناب البقر يضربون بها الناس। এক নম্বর অইলদে কি, কিছু মাইনষর হাতর মধ্যে গরুর লেজর মতো এইল্লা লাডি থাইবো, এই লাডি দিয়েরে মাইনষরে আঘাত গরিবো। কি থাইবো যে? গরুর লেজর মতো, হঁকুর লেজর মতো কি থাইবো? লাডি, ইবা দি মাইনষরে আঘাত গরিবো। এইল্লা হঁকুর লেজর মতো, গরুর লেজর মতো লাডি দেইক্কন না আঁরা? ন দেখি। তো মানুষ ইন হন্নুন? তহন মুহাদ্দিসিনে কেরামে ব্যাখ্যা গরের। হঅ দে, ইম্মাদি নবী গরুর লেজ, হঁকুর লেজ হইয়ে যে, ইয়ানর মানে অইলদে কি ক্ষমতা। কি থাইবো যে? ক্ষমতা। কিছু মাইনষত্তে ক্ষমতা আইবো, তারা ক্ষমতার অপব্যবহার গরিবো। ক্ষমতা আইবো, ক্ষমতার দ্বারাই সেবনর জাগাত মানুষরে শোষণ গরিবো, মানুষর আঘাত গরিবো। এহন অনে হইতে লাইগ্গন, হুজুর, আল্লাহ আঁরে বাঁচাই, আঁই আওয়ামী লীগও ন গরি, বিএনপিও ন গরি, রাজনীতি ন গরি, আঁত্তে ক্ষমতাও নাই, মেম্বারও ন, চেয়ারম্যানও ন। ক্ষমতা শুধু দল গরো দিতে না, ক্ষমতা শুধু মেম্বারত্তে না, ক্ষমতা শুধু চেয়ারম্যানত্তে না, আঁত্তে জনত্তে ক্ষমতা নাই? আঁরা যারা বিয়া গইজ্জি, বউর উদ্দি আল্লাহ আঁরারে ক্ষমতা ন দে? যারাত্তে ফোয়াছা অইয়ে, আঁরা ফোয়াছার উদ্দি আঁরা বাপ অল ক্ষমতাবান ন? আঁরা যারা সমাজর সর্দার, আঁরা সাধারণ মাইনষর উদ্দি সর্দার হিসেবে ক্ষমতাবান ন? যারা মসজিদ কমিটির সভাপতি, সেক্রেটারি, আঁরা সাধারণ মুসল্লিত্তুন আঁরা ক্ষমতাবান বেশ ন না? যারা বাজার কমিটির সভাপতি, রাজনীতি ন গইল্লেও আঁই সভাপতি হিসেবে ক্ষমতা বেশ ন না? যত প্রকারর ক্ষমতা আছে, এই ক্ষমতা যারারে আল্লাহ দি ক্ষমতারে, ক্ষমতা, হ্যাঁ, অনে ন্যায় পথে ব্যবহার গরন ফরিবো। অন্যায় ব্যবহার গরিলে অনে জাহান্নামী। অন্যায়ভাবে ব্যবহার গরিলে কি? জাহান্নামী। قوم معهم سياط كأذناب البقر। বকর মানে গরু গাই। গরুর লেজর মতো তারাত্তে কি থাইবো? লাডি থাইবো। আর লাডি মানে ক্ষমতা। আল্লাহর নবী বয়ান ফরমাদ্দে, দুই প্রকারর মানুষ জাহান্নামী। এই দুই প্রকারর মানুষ ইউনরে আঁই নবী ন দেখি, যেহেতু আমার সাহাবীর মধ্যে মানুষ ইউন নাই। ও নবী, মানুষ ইউন হন? আল্লাহর নবী হঅ দে, এক প্রকারর মানুষ, যারাত্তে ক্ষমতা আছে, ক্ষমতা অপব্যবহার গরের, রাষ্ট্রর ক্ষমতা আছে, মানুষর উঅরে জুলুম। বিচারর ঘোষণা, রায়, 1450 বছর আগে মুহাম্মদ আরবি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জাতিরে জানাই গেইয়ে। صنفان من أهل النار لم أرهما، قوم معهم سياط কাআজনাবিল বাকার ইয়াজরিবুনা বিহান নাস। যারারে আল্লাহ ক্ষমতা দিয়ে, ক্ষমতা অপব্যবহার গইজ্জে, জুলুম গইজ্জে, জাহান্নামি। আঁরার দেশর মধ্যে কিছু মানুষ আছি যে আঁরা আরেকজনর মেয়ে বিবাহ গইজ্জি, বিয়া গরনর ফরদি এহন আঁত্তে ক্ষমতা বেশ, আঁর বউর বাফও নাই, মাও নাই, ভাইও নাই, কেউ নাই। এহন ইবা অসহায়। এই অসহায়ত্ব ইয়ানরে আঁরা ফুঁজি গনিয়েরে মনে যেইল্লে হঅ এইল্লে নির্যাতন গরি। কিছু মানুষ আছি দে বিয়া গরিবার সময় গইজ্জি, কিন্তু বিয়ার ফরে দেখির যে আঁর হউর গুষ্টি আঁত্তুন ছোড়ো। আঁই আঘাত গইল্লেও তারা কিছু গরিত ন ফারের। আঁই তো নেতা, আঁর দল ক্ষমতাত, আঁত্তে অস্ত্র আছে। আঁই ডাক দিলে বেক্কুন মাতের, আঁর বউ ডাক দিলে হনে কিয়া ন মাতের। ইয়ানরে ফুঁজি গরি দুর্বলতার সুযোগ ইয়ান লইয়েরে আঁই আঁর বউর জুলুম গরির। ও যুবক ভাই অক্কল, মুরব্বি অক্কল, কিন্তু ইয়াদ রাখিবেন, আঁর বউ আইস্যে দে কিন্তু উগ্গুয়া মা যে বাফর মাধ্যমে, তারা দুনোজন কিন্তু মারা গিয়ে নাই, কিন্তু আঁর বউরে তো মা বাফে ন বানায়, বানাইন্যা আল্লাহ আছে না নাই? বানাইন্যা আল্লাহ ইবা তো হাইয়ুন, ইবা তো এরকম অমর। আমার আল্লাহ কিন্তু বেক্কিন ন দেখে? যদি অনে অন্যায়ভাবে অনর বউরে, ফুতুর বউরে জুলুম গইজ্জুন যয় অসহায়ত্ব ইয়ানরে ফুঁজি গরি, দুনিয়াত যদি আল্লাহ ন ধরে যয়, অবশ্যই, অবশ্যই কিয়ামতর ময়দানর মধ্যে অনরে ছাড় ন দিবো, ঠিক কি না? ছাড় ন দিবো। ফোয়া বিয়া গরি ফেলিয়্যি, ভালোবাসা গরিয়েরে গরিব মাইনষর মেয়েফোয়া। অনে ফুইসাআলা, অনত্তে দাফর আছে, আনিয়েরে ইবারে তিলি তিলি হষ্ট দিতান লাইগ্গুন। মা ইয়ামশি। ন অইবো ইয়ান। দুনিয়ার বেক্কুন চুপ থাকিলেও আল্লাহর আদালতর মধ্যে চুপ ন থাকিবো। দুনিয়াত বিচার ন ফাইলেও আল্লাহর আদালতর মধ্যে ইবা বিচার ফাইবো। এই মহিলা ইবা জামাই অথবা শাশুর অথবা শাশুরর ফরিবারর বেক্কুনে হষ্ট দের, ইবাত্তে কিয় হইবার লাই জাগা নাই। বিচার গরিবার লাই, গরিবার লাই হনো সুযোগ নাই। রাতিয়া অন্ধকারর মাঝে বই বইয়েরে চোগর ফানি ফেলাইয়েরে কাঁদের। আল্লাহর অলি অক্কলে হঅর দে, এ দুনিয়ার মানুষ, বাঘর বল 12 বছর, বাঘর বল হ বছর? 12 বছর। এই মহিলা যেত্তে রাইতর অন্ধকারর মাঝে তোঁয়ার নির্যাতনর কারণে কাঁদের, এই মহিলার কাঁদন ইবা বদদোয়া গইত্তে দেরি, আল্লাহু তাআলা ফেরেশতা দি ইবার বদদোয়া টানি লইতে 1 সেকেন্ড কিন্তু দেরি ন গরে। بترس از آه مظلومان که هنگام دعا کردن، اجابت از در حق بهر استقبال می‌آید. আল্লাহর অলি হঅর দে কি, তুই দুনিয়ার মানুষ বেক্কুনরে এক ফল্লাত মাফস দে না ওয়া? মানুষ বেক্কুন এক ফল্লাত না? কিয় চার দোয়ানত 1 ঘন্টা থিয়াই থাইলেও হনিক্কা চেয়ার ন ছাড়ে। আর কিয় রাস্তাত্তুন গল্লতি দেখিলে বেক্কুন থিয়াই যায়। মানুষ বেক্কুন এক না বেশকম আছে? বেশকম আছে। কিয় বাইতুল্লাহরে সামনে লই দোয়া গইল্লে দোয়া ন উডে, দোয়া কবুল ন অয়। আর কিয় কিন্তু বাইতুল্লাহ সামনে ন, অন্ধকার ঘরত, ভাঙ্গা ঘরত দোয়া গরের, বদদোয়া গরের, কিন্তু আল্লাহ আরশত থাইয়েরে রহমতর ফেরেশতা দিয়েরে এই দোয়া বদদোয়া ইয়ান টানি লয়। এইল্লে হউগ্গুয়া মানুষত্তুন, কয় কিসিমর মানুষত্তুন এক কিসিমর মানুষ, যারা দোয়া গইত্তে দেরি কিন্তু আল্লাহ রহমতর ফেরেশতা দিয়েরে দোয়া উজাই লইতে দেরি ন গরে। এইল্লে অইলদে কি যারা মজলুম অসহায়, এ হতাল্লাই অনে অনর ফোয়ার বউ, অনর বউরে যদি অসহায় গইজ্জন যয়, বদদোয়া যদি আই গেইয়ে যয় একদিন লাগি গেলে, না হয় দুনিয়াত বিতিবো, দুনিয়াত যদি ন বিতে যয়, আল্লাহর আদালতর মাঝে কিন্তু গ্রেফতার অইবেন, ঠিক কি না? দুই কিসিম মানুষ জাহান্নামী, এক কিসিম যারা ক্ষমতারে অপব্যবহার গরে। অতীত, বর্তমান, ভবিষ্যৎ যারা ক্ষমতাবান অন, আঁর অনরাত্তে সতর্ক অনর দরকার। ক্ষমতা যাতে অপব্যবহার ন অয়, হ্যাঁ, ন্যায় সঙ্গত যিয়ান ইয়ান যাতে আঁরা গরি। আল্লাহ বেক্কুনরে বুঝিবার তৌফিক দান গরক। 2 লম্বর, যারা জাহান্নামী তারা হন, ونساء كاسيات عاريات مميلات مائلات رؤوسهن كأسنمة البخت المائلة لا يدخلن الجنة ولا يجدن ريحها. নবী হঅর দে দুনিয়ার মাঝে কিছু মহিলা আছে, যে সমস্ত মহিলা অক্কল কাপড় পরিধান গরিয়েরেও কিন্তু উলঙ্গ থাকে। কাপড় ফইজ্জে কিন্তু কি? উলঙ্গ। তে কাপড় ফরি উলঙ্গ ইবা হইল্লে আবার কাপড় ফইজ্জে বুলি হঅর? কাপড় ফরিয়েরেও কি? উলঙ্গ। কাপড় ফরি উলঙ্গ অন তিন প্রকারর কাপড়। একদম শর্ট কাপড়, একদম কি? শর্ট কাপড়, হ্যাঁ, অথবা বেশি টাইট কাপড়, অথবা এমন ফাতল কাপড়, যে হাফর ফরিলেও ফুরা শরীর দেহা যায়। আর বর্তমান সমত তো 18-1 মডেল অই গিয়ে গই। যত শর্ট ফইত্তারে ইবা আধুনিক মডেল বড়লোক, যত টাইট ফইত্তারে ইবা কি বড়লোক। এহন টাইট যেত্তে বেশি গইজ্জে ওয়া, আঁডু দিয়েরে ছিঁড়ি গেইয়ে, এহন বড় ফোয়ার আঁডু ছিঁইজ্জে তো, এহন ইয়ান মডেল অই গিয়ে গই। এহন ডুবর মাঝে দেখিজ্জি, আঁডু ছিঁইজ্জে ছিঁইজ্জে, হ্যাঁ, শোরুমর মাঝে ওয়া লটকাই রাইক্কে। কিরে ওয়া? আগে ছিঁড়া ইবা মাইনষে ফেলাই দিতু, ইয়া দেখিজ্জি ছিঁড়া ইবা কিনিয়েরে ফিঁদের, হঅ যে ইবা হুজুর মডেল। ইবা মডেল বলে। ইবা বিল কি? মডেল। বড় মানুষর ফোয়া ফানি ভাত খাইলে হঅ যে না, ইবা অ ভালা, কুড়ার মনে অয় সুখ টুক খাই আইয়ে। আর গরিব মাইনষর ফোয়া সুখ খাইলে হঅ যে, কুত্তুন হঅ যে ফানি ভাত চাবাই আইয়ে যে রে, আলু ভর্তা দিয়েরে। ঠিক না, ঠিক ন? এই টাইট ফিনন। আঁরার ফরিশ্চরি একজন বড় বক্তা, যারা বয়স্ক তারা দেইক্কোন বা ফুইন্যোন, আল্লামা মুজাহিদ ইসলাম সাব যুক্তিবাদী। ইতিনে ওয়াজ গরের যে হঅ যে ওয়া, আঁই নিউ মার্কেটর মোড়ত হঅ যে কারেন্ট লাইতে এলাম, করে দিয়ে দে। নিউ মার্কেটর মোড়ত দেখিজ্জি জামাই বউ দুইজন, ইতারাও গাড়িত উঠিবাল্লাই আইস্যে। এহন দেখিজ্জি জামাইয়ে এন ফ্যান্ট ফিন্দি যে, হঅ যে আঁই চিন্তাত ফরি গেলাম। এই ফ্যান্ট ইবা কি আগে সিলাইয়েরে ঠেঙ্গত লাইয়ে, নাকি আগে এরকম হঅর দিয়েরে তারফরে মেশিন চলাই দিয়ে? হতা ন বুঝন ফানলা। কারণ এইল্লে টাইট ফ্যান্ট ইবা আগে সিলাইয়েরে ঠেঙ্গত লান সম্ভব ন। তইলে বুঝা যায় যে কি, হঅররে এইল্লে টানি, ওই রকম চইলর বস্তা সিলাই যে এইল্লে কি গরি দিয়ে দে, মেশিন চলাই দিয়ে গিয়ে। এইল্লে আছে না নাই? আর ইবা মডেল অই গিয়ে গই। একটু যদি ঢোলা ফিঁদে যায়, হঅ যে অন মডেলর মানুষ অইবো। আহা, হঅ যে অন মডেলর। ইয়া জোক গরিলে চলে, হঅ যে ন বুঝোস যে। এই সমস্ত মানুষ অক্কল, এই এরকম যত বেশি দামি শাড়ি, তত বেশি ফাতল। হ্যাঁ, যত বেশি কি দামি শাড়ি, তত বেশি কি ফাতল। আর যত ফাতল শাড়ি ফিঁদিত্তারে, হঅ যে ইবা সাবর বউ, ইবা কার বউ? হঅ যে কেনে বুঝিলে সাবর বউ? তোয়ালর মধ্যে লেখা আছে না? হঅ যে শাড়ি ন দেহন না কত কত দামি এরি। দামি ফাতল গোডা শরীর দেহা যাত্তো। শরীর দেহাইলে ইবা বলে বড়লোক অই যায়গই। নবী হঅদ্দে শরীর দেহাইলে বড়লোক অ যা ন। এরকম না, বেমানান পোশাক ফরিলে, অনইসলামিক পোশাক ফরিলে, এরকম না, বড় অ যা ন, ইবা জাহান্নামি অ যায়। ইবা কি অয়? জাহান্নামি অয়। صنفان من أهل النار لم أرهما، قوم معهم سياط كأذناب البقر يضربون بها الناس، ونساء كاسيات عاريات مميلات مائلات। হঅ যে ইতারা ফইসা খরচ গরি, এট্টা টিঁয়া দি এইল্লে পোশাক কিল্লাই ফিঁদের? হঅ যে নিজরে যুবকর সামনে আকর্ষিত গরের যে। নিজরে কি? যুবকর সামনে আকর্ষিত গরের, তার মানে যুবক নষ্ট গরনর তারার এই ষড়যন্ত্র। এই যারা যুবক নষ্ট গরে, নিজেও নষ্ট অয়, তারা জাহান্নামি। আল্লাহ রাব্বুল আলামিন। হ্যাঁ। আঁরা অনরা বেক্কুনরে এইভাবে এইল্লে মরণিত্তুন আঁরারে বাঁচক। আসলে দিন শেষে এক্কান হিসাব ন আছে না? দিন শেষে এক্কান কি আছে? গোডা দিন বেচিয়েরে, হ্যাঁ, যিন বড় বড় ব্যবসায়ী প্রতিষ্ঠান, মালিক আইয়ে রাতিয়ে 12টা 1টা বাজে, আইয়েরে ম্যানেজারত্তুন হিসাব লয়, বেচিলে হট্টা, কিনিলে হট্টা, হ্যাঁ, আছে হট্টা, হিসাব লয় না ন লয়? আঁর যে অনর জীবনর দিন শেষে এক্কান হিসাব ন অইবো না? যে যেদ্দুর উডিবো উডক, যিয়ান গরিবো গরক, দিন শেষে এক্কান কি আছে? হিসাব আছে। ইয়াদ রাখিবেন, দিন শেষে হিসাবর গোড়াত মন শান্তি অইবো দে রসুলর আদর্শত। সুবহানাল্লাহ। দিন শেষে অনর শান্তি অইবো যে হড়ে? রসুলর আদর্শত। আর রসুলর আদর্শ বাদ দিয়েরে যেদ্দুর উডিবো উডন, যেদ্দুর ফাইবেন ফন, যেদ্দুর গরিবেন গরন, দিন শেষে অশান্তি কে অশান্তি। আল্লাহ রাব্বুল আলামিন আঁরা অনরা বেক্কুনরে রসুলর আদর্শ মোতাবেক জীবন যাপন গরিবাল্লাই তৌফিক দান গরক। বেক্কুনে হন আমিন। মহিলা অক্কল সম্পর্কে কিছু আলোচনা গরিলাম। এহন আঁরার দেশত তো ইন আলোচনা গরিলে হঅ যে হউয়া, হ্যাঁ, মিলাদুন্নবী তো ন অয়। মিলাদুন্নবী শুধু নবীর হতা হঅন, মিলাদুন্নবী শুধু কিছু হানা ফিনার ব্যবস্থা গরন ইয়ান ন। মিলাদুন্নবী মানি মিনাল মাহদি ইলাল লাহাদ, একজন মানুষ দুনিয়াত আইয়নত্তুন লই কবর ফইজ্জন্ত কিভাবে চলিলে জন্নতি অইবো, কিভাবে চলিলে দিল ঠান্ডা গরি যাইত ফারিবো, কিভাবে চলিলে কলমা ফরি কলমা নসিব অইবো, ইয়ানর নাম অইলদে মিলাদুন্নবী। ইয়ানর নাম কি? মিলাদুন্নবী। আল্লাহ রাব্বুল আলামিন আঁরা বেক্কুনরে ব্যক্তিগত জীবন, পারিবারিক জীবন, সামাজিক জীবন, রাষ্ট্রীয় জীবন, আন্তর্জাতিক জীবনর প্রতিটা ক্ষেত্রে রসুলর আদর্শ ফলো গরিবাল্লাই তৌফিক দান গরক। বেক্কুনে হন আমিন। وما توفيقي إلا بالله. আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।